އައްސަލާމު ޢަލައިކުމް. ވާރު މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ހަފްތާގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ބީޕީޓީއާ ގުޅުން ހުރި މުހިއްމު މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ ގޯތި ގެދޮރު ކުއްޔަށް ދިނުމާ ގުޅޭގޮތުން. ގޯތި ގެދޮރު ކުއްޔަށް ދިނުމުގަ ޓެކްސް ދައްކާ ފަރާތްތަކާ އާއްމު ފަރުދުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ބެހޭގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މައުލޫމާތުކޮޅެއް ގެނެސްދޭނަން. މިހާ ހިސާބުން ޕްރޮގްރާމްގެ ކުރިން ހުރި ބައިތަކަށް ބަލާލާނަން. ގޯތި ގެދޮރު އަދި ބިން ފަދަ ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތައްވެސް ހިމެނެނީ މި ޤާނޫނުގެ ދަށުން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ތެރޭގަ ކަމުން، މިފަދަ ފަރާތްތަކުން މީރާގަ ރަޖިސްޓްރީ ވާން ޖެހޭ. ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ ދަށުން އާމްދަނީގެ ސައިޒަކަށް ނުބަލާ، ވިޔަފާރިއެއްގެ މަޤްޞަދުގަ ކުރާ ކޮންމެ ވިޔަފާރިއަކުން މި ރަޖިސްޓްރީ ވާން ޖެހޭ މީރާގަ. އާމިރުގެ މައުޟޫޢަކީ ނޫފުލޭ މުދާ ކުއްޔަށް ދިނުން. މިހާ ހިސާބުން އާމިރުގެ ވަގުތު ފެށުނީ. ފުރަތަމަ ސުވާލު، ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން ލިބޭ އާމްދަނީ ނެގޭނީ ކޮން ޓެކުހެއް؟ ބީޕީޓީ. ސްރީލަންކާ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގެ 2010 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ އެންމެ ބޮޑު އާމްދަނީއެއް ލިބިފަވަނީ ވެލިއު އެޑެޑް ޓެކްސް، ވެޓް އިން. ޓެކްސްގެ ބޭނުމަށް ނޫފުލޭ މުދަލަކީ ކޮބައިކަމާ، މީގަ ރަޖިސްޓްރީ ކުރަން ޖެހެނީ ކޮން ފަރާތްތަކެއްކަން އެނގުން މުހިއްމު. މިހާ ހިސާބުން މި ގެނެސްދެނީ މިކަމަށް ހާއްސަކޮށްލާ ތައްޔާރުކުރެވިފައިވާ ރިޕޯޓެއް. ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކުން ޓެކުހާ ގުޅިގެން ސަމާލުކަން ދޭންވީ ކަންތައްތައް. ޓެކްސްގެ ނިޒާމް ރާއްޖެއަށް ތައާރަފްވުމާ ގުޅިގެން ވިޔަފާރީގެ ފައިދާއިން ޓެކްސް ނެގުމާ ބެހޭ ޤާނޫނުގެ ދަށުން ވިޔަފާރި މާނަކޮށްދީފަވަނީ ވަރަށް ފުޅާކޮށް. ގޯތި ގެދޮރު އަދި ބިން ފަދަ ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތައްވެސް ހިމެނެނީ މި ޤާނޫނުގެ ދަށުން ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ތެރޭގަ ކަމުން، މިފަދަ ފަރާތްތަކުން މީރާގަ ރަޖިސްޓްރީ ވާން ޖެހޭ. އެގޮތުން މިފަދަ ފަރާތްތަކުން މީރާގަ ރަޖިސްޓްރީ ވުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ، ހުރިހާ ހާލަތެއްގަވެސް ޓެކުހަށް ޒިންމާވާ ފަރާތަކީ ވިޔަފާރީގެ ގާނޫނީ ވެރިފަރާތް ކަމަށް ވާތީ، މީރާގަ ރަޖިސްޓްރީ ކުރަން ވާނީ ގޯތީގެ ރަޖިސްޓްރީ އޮތް ފަރާތުގެ ނަމުގަ. މީގެ އިތުރުން ގޯތީގެ ގާނޫނީ ވެރިފަރާތަކީ އެކަކަށްވުރެ ގިނަ ފަރާތްތަކެއް ކަމުގަ ވާނަމަ، މީރާގަ ރަޖިސްޓްރީ ވާނީ އެ ހުރިހާ ފަރާތްތައް އެކުވެގެން ހިންގާ ކަމަށް ބެލެވޭ ޕާޓްނަރޝިޕެއްގެ ގޮތުގަ. ގޭގެ ވެރިފަރާތް ނިޔާވެފަ ވާނަމަ، ރަޖިސްޓްރީ ކުރަން ޒިންމާ ވާނީ ކުލީގެ ގޮތުގަ އާމްދަނީ ލިބޭ ފަރާތުން. އެހެން ނަމަވެސް، ރަޖިސްޓްރީ ކުރުމަށް ހުށަހަޅަން ވާނީ ގޭގެ ވެރިފަރާތުގެ ނަމުގަ. އަދި ނިޔާވެފަވާ ފަރާތުގެ ނަމުން އެހެން ފަރާތެއްގެ ނަމަށް ގޭގެ ރަޖިސްޓްރީ ބަދަލުކޮށްފިނަމަ، ގޭގެ ވެރިފަރާތުގެ ގޮތުގަ ކަނޑައެޅޭ ފަރާތެއްގެ ނަމަށް މީރާގަ ކޮށްފަވާ ރަޖިސްޓްރީ ބަދަލުކުރަން ހުށަހަޅަން ވާނެ. ގޯތި ގެދޮރު ހިބައިން ދިނުމަކީ ވަރަށް އާއްމުކޮށް ކުރާ ކަމެއް. އެގޮތުން މިފަދަ ތަންތަން މީރާގަ ރަޖިސްޓްރީ ކުރުމުގަ ހިބަކޮށް ދިނުމަކީ ނުވަތަ ހިބަޔަކީ ސައްހަ ހިބައެއް ގޮތުގަ ކޯޓުން ހުކުމް ކުރުމަކީ ވިޔަފާރީގެ ފައިދާއިން ޓެކްސް ނެގުމުގެ ޤާނޫނުގެ ބޭނުމަށް ގޭގެ ވެރިފަރާތް ބަދަލުވުން ކަމަކަށް ނުބެލެވޭ. އެހެންކަމުން ހިބަކޮށްދިން ކަމުގަ ވިޔަސް، އަދި ހިބަޔަކީ ސައްހަ ހިބައެއް ގޮތުގަ ކޯޓުން ހުކުމް ކުރި ކަމުގަ ވިޔަސް، ހިބަކުރި ފަރާތަށް ގޭގެ ރަޖިސްޓްރީ ބަދަލު ނުކުރާ ނަމަ، ޓެކުހަށް ރަޖިސްޓްރީ ކުރަން ވާނީ ހިބަކޮށްދިން ފަރާތުން. ޓެކުހުގެ ނިޒާމާ އެއްގޮތަށް އަމަލުކުރުމަށްޓަކާ ލިޔެކިޔުންތައް ބެލެހެއްޓުމަކީ މިހާރު ކޮންމެހެން ކުރަންޖެހިފަވާ ކަމެއް. އެގޮތުން ގޯތި ގެދޮރު ބިން ފަދަ ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކުން އެ ފަރާތަށް ލިބޭ އާމްދަނީއާ ޚަރަދު ބެލެހެއްޓުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް ބަލާލާއިރު، ގޯތި ގެދޮރު ނުވަތަ އެނޫންވެސް ނޫފުލޭ މުދާ ކުއްޔަށް ދޫކުރާ ފަރާތްތަކުން ކުލީގެ ގޮތުގަ ލިބޭ އެންމެހާ އާމްދަނީއާ ބެހޭ ލިޔެކިޔުންތައް، އިމާރާތްކުރުމަށް ކުރެވޭ ޚަރަދު، ލޯނެއް ނަގާފަވާނަމަ އޭގެ ތަފްސީލް، ކުއްޔަށް ހިފާ ފަރާތާ ކުއްޔަށް ދޫކުރާ ފަރާތާ ދެމެދު ވެވޭ އެއްބަސްވުން ފަދަ ލިޔެކިޔުންތައް ބަލަހައްޓަން ޖެހޭ. މީގެ އިތުރުން، ޓެކްސް ބަޔާނުގަވާ މައުލޫމާތުގެ ސައްހަކަން ޔަގީންކުރަން ބޭނުންވާ ހުރިހާ ލިޔެކިޔުންތައް 5 އަހަރުގެ މުއްދަތަށް ރައްކާކުރަން ސަމާލުކަން ދޭން ޖެހޭ. ޖީއެސްޓީ ގާނޫނުގެ ދަށުން ނޫފުލޭ މުދާ ކުއްޔަށް ދޫކޮށްގެން ލިބޭ އާމްދަނީ ޖީއެސްޓީ ނެގުމުން އިސްތިސްނާވޭ. މާނަޔަކީ، ގޯތި ގެދޮރު ފަދަ ނޫފުލޭ މުދާ ކުއްޔަށް ދޫކުރާ ފަރާތްތަކުން ކުލީގެ އިތުރުން ޖީއެސްޓީގެ ގޮތުގަ އެއްވެސް ފައިސާއެއް ނަގައިގެން ނުވާނެކަން. އެހެން ނަމަވެސް، ބީޕީޓީ ގާނޫނުގެ ދަށުން ގޯތި ގެދޮރު ކުއްޔަށް ދީގެން ލިބޭ އާމްދަނީން ހިސާބުކުރުމަށްފަހު ޓެކްސް ބިނާކުރެވޭ ފައިދާ 5 ލައްކަ ރުފިޔާއަށްވުރެ އިތުރުވާނަމަ، އިތުރުވާ އަދަދަކުން ބީޕީޓީ ދައްކަން ޖެހޭ. ބީޕީޓީގެ ބޭނުމަށް ހިސާބު ތައްޔާރުކުރާއިރު، ކުލީގެ ގޮތުގަ ލިބޭ އެންމެހާ ފައިސާ ނޫފުލޭ މުދަލެއްގަ ހަރުކުރެވިފަވާ އެއްވެސް އެއްޗަކާ ގުޅިގެން ލިބޭ ފައިސާ، ސެކިއުރިޓީ ޑިޕޮސިޓް، އެޑްވާންސަށް ދައްކާ ކުލި، އަދި އިންޝުއަރެންސް ޕޮލިސީއެއްގެ ދަށުން ލިބޭ އެންމެހާ ފައިސާ ހިމެނުމަށް ސަމާލުކަން ދޭން ޖެހޭ. މީގެ އިތުރުން، އުނިކުރެވޭ ޚަރަދުތަކުގެ ތެރޭގަ ކުއްޔަށް ދިނުމަށް ވެވޭ އެގްރިމެންޓް ކުރުމަށް ހިނގާ ޚަރަދު، ކުއްޔަށް ދޫކުރާ މުދަލުގެ އިންޝުއަރެންސް ޕްރީމިއަމް، އެޖެންޓަކަށް ދައްކާ ފީ ނުވަތަ ކޮމިޝަން، މުދަލުގެ އަގަށް ބަދަލެއް ނާންނަ ފަދަ މަރާމާތަށް ހިނގާ ޚަރަދު ހިމެނޭ. އިމާރާތް ހަދަން ލޯނެއް ނަގާފަވާ ނަމަ، މިފަދަ ލޯނަކަށް ދައްކާ އިންޓްރެސްޓް، ކެޕިޓަލް އެލަވަންސް، މުދަލަށް ސީދާ ގޮތުން ހިނގާ އެހެނިހެން ޚަރަދު، އަދި މީގެ އިތުރުން ކުއްޔަށް ދޫކުރެވިފަވަނީ ފަރުނީޗަރ ނުވަތަ އެހެން އުފުލޭ މުދަލާ އެކު ކަމަށް ވަނީ ނަމަ، އޭގެ ކެޕިޓަލް އެލަވަންސް ފަދަ ޚަރަދުތައް ހިމެނޭ. ގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކަކީ އާއްމު ގޮތެއްގަ ލިޔެކިޔުން ބަލަހައްޓާ ފަރާތްތަކަށް ނުވާތީ، ޤާނޫނުގެ ދަށުން އެ ފަރާތްތަކަށް ލުޔެއް ދެވިފަވޭ. މިގޮތުން މިފަރާތްތަކުން ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބުކުރުމުގަ އިޚްތިޔާރު ކުރެވިދާނެ ދެ ގޮތެއްވޭ. މީގެ އެއްގޮތަކީ ލިބޭ ޖުމްލަ އާމްދަނީގެ 20% ޚަރަދުގެ ގޮތުގަ އުނިކުރުން. ނުވަތަ ސީދާ ޚަރަދުތައް އެނގޭނަމަ އެ ޚަރަދުތައް އުނިކުރުން. ނަމަވެސް ޓެކްސް ދައްކާ ފަރާތްތަކުން ޓެކްސްގެ ގޮތުގަ ދައްކަންޖެހޭ އަދަދު ހިސާބުކުރުމުގަ މި ދެގޮތުން އެއްގޮތް އިޚްތިޔާރު ކުރުމަށް ސަމާލުކަން ދޭންވާނެ. މާނަޔަކީ، ލިބޭ ޖުމްލަ އާމްދަނީގެ 20% އުނިކުރަން އިޚްތިޔާރުކޮށްފިނަމަ، އިތުރު އެއްވެސް ހަރަދެއް އުންޏެއް ނުކުރެވޭނެ. އަދި ޚަރަދު ކުރެވިފައިވާ މިންވަރު އުނިކޮށްފިނަމަ، ދެން އޭގެ މައްޗަށް 20% އުންޏެއް ނުކުރެވޭނެ. ބިންބިމާ އިމާރާތް ފަދަ ނޫފުލޭ މުދާ ކުއްޔަށް ދިނުން ބީޕީޓީ ޤާނޫނުގެ ދަށުން ބެލެވެނީ ވިޔަފާރީގެ ގޮތުގަ. އާދައިގެ މަތިން މި ހަފްތާގެ މައުޟޫޢާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށް އަޅުން މި ބައްދަލުކޮށްލަނީ މީރާގެ ބޭފުޅަކާ. މިގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމުގަ މައުލޫމާތު ދެއްވަން ވަޑައި މިއިންނެވީ މީރާގެ ޑިރެކްޓަރ ޖެނެރަލް އެންފޯސްމަންޓް އެންޑް ކޮމްޕްލަޔަންސް މުޙައްމަދު ޝާހިދު. ޝާހިދު، ޕްރޮގްރާމަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުން އަހާލާ ހިތްވަނީ، ގޯތިގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކުން ވެސް މީރާގަ ރަޖިސްޓްރީ ވާންޖެހޭ، ހަމަ ކިތަންމެ ކުޑަ އާމްދަނީ ލިބުނު ކަމުގަ ވެސް ރަޖިސްޓްރީ ވާންޖެހޭނެތޯ؟ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ ދަށުން އާމްދަނީގެ ސައިޒަކަށް ނުބަލާ، ވިޔަފާރިއެއްގެ މަގްސަދުގަ ކުރާ ކޮންމެ ވިޔަފާރިއަކުން މި ރަޖިސްޓްރީ ވާންޖެހޭ މީރާގަ. ދެން އެ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ ދަށުން ރަޖިސްޓްރީ ވުމަށް ފަހު، ވިޔަފާރި ފައިދާއިން ޓެކްސް ނެގުމާ ބެހޭ ގާނޫނު ދަށުން ޓެކްސް ދެއްކުން މި އޮންނަނީ ގޯތިގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ލިބޭ ފަރާތްތަކަށް. އެހެންނަމަވެސް ކުޑަ ވިޔަފާރިއެކޭ ވިދާޅުވި، މިފަހަރު ތަންކޮޅު ވިޔަފާރީގެ ސައިޒަށް ބަލާލަން ޖެހެނީ. އެއީ ފައިދާ ގޮތުގަ 5 ލައްކަ ރުފިޔާ، އަހަރެއްގެ މައްޗަށް 5 ލައްކަ ރުފިޔާއަށްވުރެ އިތުރަށް ލިބޭ އެއްޗަކުން އޭގެ 15%. އެހެންމަ ކުޑަ ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމަކުން އަދި ޓެކްސް ދައްކަން ޖެހުނީކީ ނޫން. ކުލިން އާމްދަނީ ހޯދުމުގަ ގޭގެ ވެރިފަރާތް ނޫން އެހެން ފަރާތަކަށް މި އާމްދަނީ ލިބޭ ހާލަތެއް މެދުވެރިވޭ. މިސާލަކަށް ދިގު މުއްދަތަކަށް ގެ ކުއްޔަށް ހިފުމަށްފަހު އެހެން ފަރާތަކަށް ނޫނީ ދެވަނަ ފަރާތަކަށް ކުއްޔަށް ދޭ ހާލަތެއް މެދުވެރިވޭ. މިކަހަލަ ހާލަތެއްގަ އަނެއް ކޮން ފަރާތެއްތޯ ޓެކްސަށް ރަޖިސްޓްރީ ވާން މިޖެހެނީ؟ އާއްމު ގޮތެއްގަ މި ހުންނަނީ މި ގެދޮރު އިމާރާތް ކުރާއިރުގަ ގޭގެ ވެރިފަރާތާ އަދި އެ އިމާރާތް ކޮށްދޭ ފަރާތް ނޫނީ ގެ ރަނގަޅު ފެންވަރަކަށް ހަދާދޭ ފަރާތް. އެހެންމަ ގެ ރަނގަޅު ފެންވަރަކަށް ހަދާދޭ ފަރާތް އެއީ ވިޔަފާރި ބާވަތަކުން، ވިޔަފާރިއެއް ގޮތުގަ އެކަން ކުރާ ފަރާތް. އެހެން އެ ފަރާތް އެބަ ޖެހޭ ރަޖިސްޓްރީ ވާން. އެހެންނަމަވެސް އެއީ އެ ފަރާތާ މި ގޭގެ ވެރިފަރާތާ ދެމެދު ހެދިފައި އެގްރިމެންޓެއްގެ ދަށުން އެ ފަރާތަށް އެ އާމްދަނީއެއް ލިބެނީ. މިއަކުން އިސްތިސްނާއެއް ނުވޭ ގޯތީގެ ވެރިފަރާތް. ހަގީގަތުގަ މުޅި އުމުރު ދުވަހަށް ގޯތި ނޫނީ އެ އިމާރާތް ފަހުން ލިބިގެންދާނީ އޭގެ ހަގީގީ ވެރިފަރާތަށް. އެހެންމަ އެ ހަގީގީ ވެރިފަރާތް ވެސް މި ވިޔަފާރިއެއްގެ ގޮތުގަ އޭގެން އާމްދަނީ ހޯދާ ކަމަށް ވަނީ ވިއްޔާ އެ ޖެހޭނެ ރަޖިސްޓްރީ ވާން. އެހެންމަ ދެ ފަރާތް ވެސް މީގަ ރަޖިސްޓްރީ ވާން ޖެހޭނެ. ގޯތި ރަޖިސްޓްރީ ކޮށްފަ ހުންނައިރު އެކަކަށްވުރެ ގިނަ ފަރާތްތަކުގެ ނަމުގަ ރަޖިސްޓްރީ ކޮށްފަ ހުރެދާނެ. މިސާލަކަށް، ހައެއްކަ ކުދިން އުޅޭ ކަމުގަ ވަންޏާމަ ހަ ކުދިންގެ ނަމުގަ ވެސް ގޯތި ރަޖިސްޓްރީ ކޮށްފަ ހުރޭ، އެހެން ނޫންތޯ؟ މިފަދަ ހާލަތެއްގަ ކާކުގެ ނަމުގަތޯ މި މީރާގަ ރަޖިސްޓްރީ ވާން މިޖެހެނީ؟ އާއިލާއެއްގެ ހުރިހާ މެމްބަރުންނަށް އެތަނަކުން ލިބޭ އާމްދަނީ ލިބޭ ކަމަށް ވަނީ ވިއްޔާ، މާނަޔަކީ އެ އާއިލާގެ ހުރިހާ މެމްބަރުންނަކީ އެތަނުގެ ވެރިން ކަމަށް ވަނީ ވިއްޔާ، އެ ހުރިހާ ފަރާތަކީ ވެސް ރަޖިސްޓްރީ ކުރަން ޖެހޭ ފަރާތެއް. އެހެންނަމަވެސް އެ ހުރިހާ ފަރާތަކެއް މީރާއަކީ ކޮން މުއާމަލާތް ކުރަމުންނެއް ނުގެންދާނެ. އެހެންވީމަ އެތަނުން އިސްކުރާނެ އެއް ފަރާތެއް. އެއީ މަސްއޫލުވާ ފަރާތް. މަސްއޫލުވާ ފަރާތުގެ ޒިންމާއަކީ އެ ދުވަހުން ދުވަހަށް ނޫނީ ގަވާއިދުން ހުށަހަޅަން ޖެހޭ ލިޔެކިޔުންތަކާ މީރާއަށް ޖަވާބުދާރީ ވާން ޖެހޭ ކަންތައްތަކަށް ޒިންމާވުން. އެހެންނަމަވެސް ޓެކްސް ދެއްކުމުގެ ޒިންމާއަކީ ހަމަ އެ ރަޖިސްޓްރީ ކުރެވުނުފަ އެ ނޫނިއްޔާ އެ ފަރާތުގެ އެ ވިޔަފާރީގެ ހުރިހާ ފަރާތެއްގެ ވެސް ޒިންމާއެއް. މީގަ ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭނެ ހަގީގަތުގަ އެތަނަކުން ލިބޭ އާމްދަނީއެއްގެ ހައްގުވެރިންނަކީ އެތަން އެ ރަޖިސްޓްރީ ކުރެވިފައި ހުރިހާ ފަރާތްތައް. އެހެންވީމަ މީ އަޅުމެން އަނެއްހެން ބަލާކަމަށް ވަނީ ވިއްޔާ ޕާޓްނަރޝިޕެއް ގޮތުގަ ބެލޭނެ މީ މަރުހަލާއެއް. ގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކުން ބީޕީޓީ ގޮތުގަ ދައްކަންޖެހޭ އަދަދު ހިސާބު ކުރުމުގަ އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ މީގަ ގެދޮރު ކުއްޔަށް ދޭ ފަރާތްތަކަށް މި ހާއްސަ ގޮތެއްގަ ގާނޫނުގައި އެބައިނދޭ ވަކި މި ގޮތެއް ކަނޑައަޅާފަ. އިނގޭތޯ؟ އެއްގޮތަކީ ލިބޭ އާމްދަނީގެ 20% އެއީ ހަރަދުގެ ގޮތުގަ ކަމަށް ބަލާފަ. އެ 20% ކަނޑާލީމަ ދެން ލިބޭ އެއްޗެއް ޓެކްސަށް މި ލާޒިމް ވަނީ. އެ ވަރަށް ފަސޭހަ ގޮތެއް. އެގޮތް އޮންނަ ސަބަބެއް ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ހަގީގަތުގަ މި ޓެކްސް ތައާރަފްވެގެން އައިއިރުގަ ނޫނީ އަޅުމެންގެ ޒަމާނީ އާދަކާދަތައް ހުރި ގޮތުން ގެދޮރެއް މި ކުއްޔަށް މިދެނީ ވިޔަފާރިއެއްގެ ބޭނުމެއްގައި ނޫން ކަމަށް އެފަރާތްތަކުން މި ދެކެނީ. އެއީ ރަނގަޅު ގޯސް ވާހަކައެއް ވެސް ނޫން ކަންނޭނގެ. ރަނގަޅު ދިރިއުޅުމެއް އުޅޭނެ ތަންކޮޅެއް ހޯދުމުގެ މަގްސަދުގަ އެފަރާތްތަކުން މިކަން ކުރަނީ. އެހެން އޮއްވަ މި ވިޔަފާރި ފައިދާއިން ޓެކްސް ނެގުމާ ބެހޭ ގާނޫނު މި ގާނޫނު މި ލާޒިމް ކުރަނީ މި ފަރާތްތަކުން މި ޓެކްސްއެއް މި ދައްކަން. އެހެން އެފަރާތްތަކަކީ ގަވާއިދުން ހިސާބުތައް ބަލަހައްޓާ ފަރާތްތަކެއް ނޫން. އެހެންވީމަ ވަރަށް ލުއި ގޮތެއް ގާނޫނުން އެއޮތީ ދީފަ. ހަމައެކަނި ގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތައް. މިދެންނެވީ ގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތެއް ހިމެނިދާނެ ކަންނޭނގެ އެހެން ވިޔަފާރި ކުރާ ފަރާތަކަށް ވެސް. އެހެންވެއްޖެ އެ ފަރާތަކަށް މި ހާލަތުގަ އެ ފަރާތެއް މި އޮޕްޝަނެއް ބޭނުމެއް ނުކުރެވޭނެ. ހަމައެކަނި ގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ގޮތުގަ އެއްޗެއް ލިބި އަދި އެއިން ޓެކްސް ދައްކަން ޖެހޭ ފަރާތަށް 20%. ދެން އޮތީ 20%ގެ މި އޮޕްޝަން ޚިޔާރު ނުކުރާ ފަރާތެއް. އެ ފަރާތަކަށް ވާންޖެހޭނެ ގޮތަކީ ލިބޭ އާމްދަނީއެއް ކޮށްފަ ހުރި ހަރަދުތައް ކަނޑާފަ ދެން ލިބޭ ފައިދާއެއް އޭގެ ނިސްބަތަކުން މި ޓެކްސް ދައްކަން މި ޖެހެނީ. މި ހާލަތް އާއްމު ގޮތުގަ ބޭނުން ކުރަނީ ރަނގަޅަށް ހިސާބުތައް ބަލަހައްޓާ ފަރާތްތައް. އެއީ ބަރާބަރަށް ލިޔެކިޔުންތައް ބަލަހައްޓާ ކުރި ހަރަދު ވެސް ރަނގަޅަށް އެނގެން ހުރެ، ބޭންކް ލޯންތަކާ މި ހުރިހާ ކަންތައްތައް ހުރި ފަރާތް. އެހެންވީމަ މިކަމަށްޓަކައި އެބޭފުޅުން ބޭނުންވާނެ ކަންނޭނގެ އިތުރު މި މުވައްޒަފެއް ވެސް. އެހެން ވެއްޖިއްޔާ އެވެސް އޮތް ގޮތެކޭ. އަނެއް ގޮތަކީ ހަމަ އާދައިގެ އަމިއްލަ ކުޑަ އާއިލާއެއް ނޫނީ ޒިންމާތައް ތަންކޮޅެއް ލުއި ގޮތެއްގަ ނަންގަވާ ފަރާތެއް ކަމަށް ވަނީވިއްޔާ 20% ޚިޔާރު ކުރައްވައި ވަޑައިގަންނަވާށޭ. އެހެން ގާނޫނުން ގެދޮރު ކުއްޔަށް ދީފައި ފަރާތްތަކަށް މިއޮތީ ދެ އިޚްތިޔާރު ދީފަ. އެތަނުން ފަސޭހަ ގޮތެއްގަ ވަޑައިގަތީމަ ރަނގަޅުވާނެ. އެހެން ނަމަވެސް އިނގޭތޯ ވިސްނަންވީ ތަންކޮޅަކީ އެއް އަހަރު 20%، އަނެއް އަހަރު ލިބޭ އެއްޗަކުން މި ހަރަދުތައް ކަނޑާފަ އަންނަ މި ފައިދާއަކުން ޓެކްސް ދެއްކުން. އެގޮތެއް ކަމަކު ނުދާނެ. އެ ޚިޔާރު ކުރައްވާ އެއްގޮތެއްގަ އެބޭފުޅުން ޚިޔާރު ކުރައްވަން ވާނީ އެންމެ މަދުވެގެން ވެސް 5 އަހަރު ދުވަސް. އެގޮތުން މި 20%އިން މި ހަގީގަތުގަ ލިބޭ އާމްދަނީއިން ހަރަދު ކަނޑާ އެ އޮޕްޝަނަށް ވަޑައިގަންނަވަންޏާ ހަމަ މީރާއަށް ލިޔުއްވާފަ ކޮމިޝަނަރ ޖެނެރަލްގެ ވެސް މި އެޕްރޫވަލްއާ އެކީގަ އެބޭފުޅުންނަށް އެހެން އޮޕްޝަނަކަށް ވަޑައިގަންނަވޭނެ. ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ގިނަ ބަޔަކު މި ގެދޮރު އިމާރާތް ކުރަނީ ލޯނު ނަގައިގެން އެހެންނޫންތޯ؟ ލޯނުގެ އަދަދު ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރާއިރު ކަނޑާލެވިދާނެތޯ؟ މީގަ އަނެއްކާވެސް ހަމަ ކުރިން ދެއްކި ވާހަކައިން ކަންނޭނގެ ފައްޓަން ޖެހޭނެ. 20% އިޚްތިޔާރު ކުރައްވާ ފަރާތްތަކުން އެ 20%އަކީ ހުރިހާވެސް އެއްޗެއް. އެހެންމަ އެ ފަރާތްތަކަކަށް ނެތް ލޯނަށް ވަކި އެއްޗެއް، މި ދެން ހުރި ކަންތައްތަކަށް ވަކި އެއްޗެއް. ހަމަ 20%، އެ 20% ނުދިޔަ ކަމުގަ ވިޔަސް. ދެން އޮތީ ވިޔަފާރީގެ ހިސާބުތައް ރަނގަޅަށް ބަލަހައްޓާ ފަރާތްތައް. އަދި އެއީ ލިބޭ އާމްދަނީއަކުން ކުރާ ޚަރަދުތައް ކަނޑާފަ މި ޓެކްސް ދައްކަން ބޭނުންވާ ފަރާތްތައް. އެ ފަރާތްތަކަށް މި ބޭންކް ލޯންގެ އިންޓްރެސްޓް އެއީ އަނެއް ހަރަދެއް ގޮތުގަ ބެލެވޭނެ. މީގަ ބަލަން ޖެހޭ ތަންކޮޅަކީ ލޯން އިންޓްރެސްޓް ރާއްޖޭގަ މި ހުރި ބޭންކްތަކުން، މީރާގަ ވެސް އިންނާނެ މި އެޕްރޫވްޑް އިންސްޓިޓިއުޝަންސްތައް ނޫނީ މި ލޯން ދޭ ފަރާތްތައް ގޮތުގަ ބުނެފަ ހުރި ފަރާތް. އެ ފަރާތްތަކަށް ދައްކާ އިންޓްރެސްޓް ހަމަ އެ ދައްކާ ރޭޓަކުން ކަނޑާލެވޭނެ. އެހެން ނަމަވެސް ދެން އެ މި މީރާގެ މި އެޕްރޫވަލް ލިސްޓުގަ ނެތް ފަރާތަކުން ލޯނެއް ނަގާފި ކަމަށް ވަނީވިއްޔާ އެ މި އިންނަނީ 6% އިންޓްރެސްޓް ގޮތުގަ ކަނޑާލެވޭނެ. ދެން ބަލަން ޖެހޭނީ ހަމަ އޭގެ އަނެއްބައި އެއީ ލޯނެއް ގޮތުގަ ދެން މި ދައްކާ މި ޕްރިންސިޕަލް އެމައުންޓް ނޫނީ ކެޕިޓަލް ޕޭމަންޓް. މީތީގަ މިވާ ގޮތަކީ އެއަށް ވަކި އެއްޗެއް މި ހަރަދު ގޮތުގަ ކަނޑައެއް ނުލެވޭނެ. އެހެން ނަމަވެސް އިމާރާތުގެ ބަލަ ކެނޑުން ނޫނީ ޑެޕްރިސިއޭޝަންއަށް ނޫނީ ކެޕިޓަލް އެލަވަންސަކަށް އެބަ އިނދޭ އިމާރާތެއް ކަމަށް ވަނީވިއްޔާ 25 އަހަރު. އެހެން ވެއްޖިއްޔާ އެއްކަލަ ޕްރިންސިޕަލް އެމައުންޓް ނޫނީ ލޯނެއް ގޮތުގަ 10 މިލިއަން ނަގާފިއްޔާ، އެ 10 މިލިއަން އެއީ ގެދޮރު މި ހެދުމަށް ދިޔަ ޚަރަދު ކަމަށް ބަލާފަ، ހަމައެކަނި ލޯނު އަދަދެއް ނޫން ދޯތޯ ދާނީ. އަދި އޭގެ އިތުރަށް ވެސް ދާ ޚަރަދުތައް އެއްކޮށްލުމަށްފަހު، 25 އަހަރަށް ބަހާލާފަ، އަހަރަކަށް ޖެހޭ ވަރު އެއީ މި ކެޕިޓަލް ޚަރަދު ގޮތުގަ ކަނޑާލެވޭނެ. އެހެންވީމަ ގާތްގަނޑަކަށް މުޅި 25 އަހަރު ހޭދަވާއިރު، އެ ފަރާތަކުން ދެއްކި ލޯނު އޮތީ މި ލޯނަށް ވީ ބައިވެސް އޮތީ ކެނޑިފަ. އެހެންނަމަވެސް ލޯނެއްގެ މުއްދަތަކީ 10 އަހަރު ކަމަށް ވަނީ 10 އަހަރަށް ބަހާލައިގެން އެ ކަނޑާ ޚަލާސެއް ނުކުރެވޭނެ. ޓެކްސް ބަޔާނާއެކު މާލީ ހިސާބުތައް ހުށަހަޅަން ޖެހޭ ވާހަކަ ކުރީ ޕްރޮގްރާމެއްގަ އަޅުމެންނަށް އިވިގެން ހިނގައްޖެ. ގެދޮރު ކުއްޔަށް ދޭ ފަރާތްތަކުން ވެސް ޓެކްސް ބަޔާން ހުށަހަޅާއިރު މި މާލީ ހިސާބުތައް ހުށަހަޅަން ޖެހޭނެތޯ؟ ފުރަތަމަ މި 20% މި އޮޕްޝަން ނަގާ ފަރާތްތަކުން މި މާލީ ހިސާބުތަކެއް ގޮތުގަ ހިސާބުތަކެއް ތައްޔާރުކޮށްފަ ހުށަހަޅާކަށް ވެސް ނުޖެހޭނެ. އެއީ އެ ފަރާތަކަށް ލިބެނީ އާމްދަނީ. އެހެންނަމަވެސް އެ ފަރާތުގަ ބަހައްޓާލުން ރަނގަޅުވާނެ އެ އާމްދަނީ ލިބުނު ގޮތުގެ މި ވަސީލަތްތައް. މާނަޔަކީ ލިބުނު ލާރިއަކަށް މި އިޝޫކުރި ރަސީދެއް އިން ކަމަށް ވަނީވިއްޔާ އެ ރަސީދުތައް ނޫނީ އެގްރިމެންޓުގެ ކޮޕީތައް. ދެން އަމިއްލަ ފަރުދުން ވީމަ މި ހުށަހަޅާކަށް ނުޖެހޭ. އެހެންނަމަވެސް ކުންފުނިތަކާ ޕާޓްނަރޝިޕްތަކާ މިތަންތަނުގަ އެބަ ހުށަހަޅަން ޖެހޭ. އަދި އާމްދަނީ ގޮތުން ވަކި އަދަދަކަށްވުރެ މަތިން އާމްދަނީ ލިބޭ ފަރާތްތައް އެބަ ޖެހޭ މި ޓެކްސް ރޫލިންއެއްގަ ބުނެފަ އިންނާނެ، މި ހަމަ އިންކަމް ސްޓޭޓްމަންޓް، ބެލެންސް ޝީޓް، ދެން ހަމަ ޗޭންޖެސް އޮފް އިކުއިޓީ، ކޭޝް ފްލޯ ސްޓޭޓްމަންޓް، މި އެއްޗިތައް ހުށަހަޅަން މި އިންނާނެ ވަކި ތަރުތީބެއް މިދެންނެވި އާމްދަނީގެ ނިސްބަތަށް ބަލާފަ ދީފަ. އެހެންމަ މި ތި ސުވާލުގެ ހަމަ ކުރުކޮށް ދަންނަވާ ކަމަށް ވަނީވިއްޔާ، މި ވަކިވަކި ފަރުދުންގެ ހަމަ ހުށަހަޅާކަށް ނުޖެހޭނެ. އެހެންނު، ކުންފުނި އަދި ޕާޓްނަރޝިޕްތަކުގަ ހާއްސަކޮށް ވިޔަފާރި ފައިދާއެއް ގޮތުގަ މި ހިސާބުތައް ތައްޔާރު ކުރާ ފަރާތްތަކުން ހުށަހަޅަން ޖެހޭނެ. ތި ވިދާޅުވި ފަދައިން މާލީ ހިސާބުތައް ހުށަހަޅަންޖެހޭ ފަރާތްތަކުން އެ ލިޔެކިޔުންތައް އޮޑިޓް ކުރަންޖެހޭނެތޯ؟ ފައިނޭންޝަލް ސްޓޭޓްމަންޓްސްގަ މި ހުންނަންޖެހޭ ބާވަތްތަކާ އެކީގަ މި އެ ސްޓޭޓްމަންޓްސް ހުށަހަޅާ ފަރާތްތައް، މާނަޔަކީ ކުންފުނި އަދި ޕާޓްނަރޝިޕްތައް އެބަޖެހޭ ހަމަ އޮޑިޓެޑް ފައިނޭންޝަލް ސްޓޭޓްމަންޓްސް ހުށަހަޅަން. އެ މާނަޔަކީ އޮޑިޓް ވެސް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް ދެން ވަކިވަކި ފަރުދުންނަށް ބަލާލާއިރު އަނެއްކާވެސް މި ތަފާތެއް އެބަ އާދޭ. އެއީ އަހަރެއްގެ މައްޗަށް އެމީހުންނަށް ލިބުނު އާމްދަނީއަކީ 3.75 މިލިއަން ކަމަށް ވަނީ ވިއްޔާ، އެއަށްވުރެ މައްޗަށް އަރާ ކަމަށް ވަނީ ވިއްޔާ، މި ދާންޖެހެނީ އެކްރޫއަލް ބޭސިސްއަށް. އެހެން ވެއްޖެ ކަމަށް ވަނީ އެ ފަރާތަކުން ވެސް އަނެއްކާވެސް އޮޑިޓް ކުރަން ޖެހޭ. ދެން އެހެންނަމަވެސް ކުދި ވިޔަފާރިތަކަށް ނޫނީ ކުދި އާމްދަނީ، މަދުން އާމްދަނީ ލިބޭ ފަރާތްތައް އެބަ އިސްތިސްނާއެއް އެބަ ވޭ ކަންނޭނގެ. އެހެންވީމަ 3.75 މިލިއަނަށްވުރެ ދަށްކޮށް އާމްދަނީ ލިބޭ ފަރާތްތައް މި އޮޑިޓް ކުރާކަށް ވެސް ނުޖެހޭނެ. އަދި އެ ފަރާތްތަކުން އިޚްތިޔާރު ކުރައްވާފިއްޔާ ކޭޝް ބޭސިސްއަށް ވެސް ތައްޔާރު ކުރަވަން ޖެހޭނެ. އެހެންވީމަ ކޭޝް ބޭސިސްއަށް ތައްޔާރު ކުރާ ކަމަށް ވަނީ ވިއްޔާ އޮޑިޓެޑް ފައިނޭންޝަލް ސްޓޭޓްމަންޓް ހުށަހަޅާކަށް ނުޖެހޭނެ، އޮޑިޓް ކުރާކަށް ވެސް ނުޖެހޭނެ. އެކްރޫއަލް ބޭސިސްއަށް އަމިއްލަ ފަރުދަކު ވެސް ދާކަމަށް ވަނީ ވިއްޔާ އެބަޖެހޭ ހަމަ އޮޑިޓް ކޮށްލަން. އަޅުމެންނާ އެއްކޮށް ތި ހޭދަކޮށްދެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. މުދަލުގެ ޤާނޫނީ ވެރިފަރާތަކީ އެކަކަށްވުރެ ގިނަ ފަރާތްތަކެއް ކަމުގަ ވާނަމަ، މީރާގަ ރަޖިސްޓްރީ ކުރާނީ އެ ހުރިހާ ފަރާތްތައް އެކުވެގެން ހިންގާކަމަށް ބެލެވޭ ޕާޓްނަރޝިޕެއްގެ ގޮތުގަ. ރަހަ ތަފާތު ކޮށްލުމުގެ ގޮތުން މިހާ ހިސާބަށް މި ގެނެސްދިނީ މި ހަފްތާގެ މައުޟޫޢާ ގުޅޭގޮތުން ތައްޔާރުކޮށްލެވިފައިވާ އިންފޮމޭޝަން ކްލިޕްކޮޅެއް. ރެޕިޑް ފަޔަރ ރައުންޑަށް މަރުޙަބާ. މި ބުރުގައި ކޮންމެ ޓީމަކުން ކަނޑައެޅޭ ބައިވެރިޔަކާ ގުރުއަތުން ދިމާވާ މައުޟޫޢަކަށް 90 ސިކުންތު ވަންދެން ސުވާލު ކުރެވޭނެ. ކޮންމެ ރަނގަޅު ޖަވާބަކަށް 5 މާކްސް ލިބޭނެ، އަދި ނުބައި ޖަވާބެއް ދީފިނަމަ 5 މާކްސް ކެނޑޭނެ. މި ބުރުގެ ފުރަތަމަ ބައިވެރިޔަކީ ސަންގު ޓީމުން އާމިރު. ނޫފުލޭ މުދާ ކުއްޔަށް ދިނުން. އާމިރުގެ މައުޟޫޢަކީ ނޫފުލޭ މުދާ ކުއްޔަށް ދިނުން. މިހާ ހިސާބުން އާމިރުގެ ވަގުތު ފެށުނީ. ފުރަތަމަ ސުވާލު، ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން ލިބޭ އާމްދަނީ ނެގޭނީ ކޮން ޓެކުހެއް؟ ބީޕީޓީ. ރަނގަޅު. ނޫފުލޭ މުދާ ކުއްޔަށް ދީގެން ލިބޭ އާމްދަނީ ބީޕީޓީ ގޮތުގައި ނެގޭނީ ކިހާ ވަރެއް؟ ޓެކްސް ބިނާކުރެވޭ ފައިދާ 5 ލައްކަ ރުފިޔާ އިތުރުވާނަމަ، އިތުރުވާ އެއްޗެއްގެ 15% ޓެކްސް ގޮތުގަ ދައްކާނެ. ރަނގަޅު. ބީޕީޓީގެ ބޭނުމަށް ނޫފުލޭ މުދާ ކަމުގައި ބެލެވޭނީ ކޮން ކޮން މުދަލެއް؟ ކުލީގެ ގޮތުގަ ދޫކުރެވޭނީ އިމާރާތް، ބިން، ފަޅުރަށްރަށް، ޕްލާންޓް އަދި ވެސް އެފަދަ އެހެނިހެން ތަންތަން. ރަނގަޅު. ގެއެއް ހިބަކޮށްދީފައި ވާނަމަ ޓެކުހަށް ރަޖިސްޓްރީ ކުރަން ޖެހެނީ ކޮން ފަރާތެއް؟ ގެއެއް ހިބަކޮށްދީފަ ވީނަމަވެސް ރަޖިސްޓްރީ ބަދަލު ނުކުރާހާ ހިނދެއްގަ ޓެކުހަށް ރަޖިސްޓްރީ ކުރަން ޖެހެނީ ގެ ހިބަކޮށްދިން ފަރާތުން. ރަނގަޅު. ގޯތިގެދޮރު ކުއްޔަށް ދީގެން އާމްދަނީ ހޯދާ ފަރާތްތަކުން ހަރަދުތައް އުނިކުރުމުގައި ދެގޮތެއް އިހްތިޔާރު ކުރެވިދާނެ. އެއީ ކޮން ދެގޮތެއް؟ ފުރަތަމަ ގޮތަކީ އާމްދަނީގެ 20% އުނިކުރުން. ދެވަނަ ގޮތަކީ ޓެކްސް ގާނޫނުގަ ބަޔާންވެގެންވާ ހަރަދުތައް އުނިކުރުން. ރަނގަޅު. ހަރަދުތައް ވަކިން އުނިކުރަން އިހްތިޔާރު ކުރާ ފަރާތެއް އަދި ލޯނެއް ނަގައިގެން އިމާރާތް ހަދާފައިވާނަމަ ލޯނަށް ދައްކާ އެއްޗެއް އުނިކުރެވޭނެތަ؟ އާދެ، ވަކި އުސޫލެއްގެ މަތިން އުނިކުރެވޭނެ. ރަނގަޅު. ލޯން ނަގާފައިވަނީ އިމާރާތް ހަދަން ކަމުގައި ވަނީ ނަމަ ލޯނުގެ އަދަދު ބަހާލަން ޖެހޭނީ ކިތައް އަހަރަށް؟ އިމާރާތެއް ނަމަ 25 އަހަރަށް ބަހާލެވޭނެ. ރަނގަޅު. ލޯނުގެ އިންޓްރެސްޓް އުނިކުރެވޭނެތަ؟ މީރާއިން ގަބޫލުކުރާ ބޭންކަކުން ނަގާފައިވާ ލޯނުގެ އިންޓްރެސްޓް އަދަދު އެއްކޮށް އުނިކުރެވޭނެ. ރަނގަޅު. އެގްރީމެންޓެއްގެ ދަށުން ނުވަތަ އެނޫންވެސް. ގަޑި ހަމަވި. އެހެން މިހާ ހިސާބަށް އާމިރަށް މިކުރެވެނީ ނުވަ ސުވާލު. ހުރިހާ ސުވާލަކަށް ދީފައިވަނީ ރަނގަޅު ޖަވާބު. ދެން ރެޕިޑް ފަޔަރ ރައުންޑްގަ ބައިވެރިވާނީ ރާކަނި ޓީމުން ނަހުލާ. ނޮވެމްބަރު މަހުގެ ޖީއެސްޓީ ބަޔާން ހުށައަޅާ، ޖީއެސްޓީގެ ފައިސާ ދައްކަންޖެހޭ އެންމެ ފަހު ތާރީޚަކީ 28 ޑިސެމްބަރު 2012. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތަފާތު އެކި ގައުމުތަކުގެ ޓެކްސްގެ ނިޒާމަށް ބަލާލާ ރިޕޯޓްތަކެއް ވަނީ ގެނެސްދެވިފަ. މި ހަފްތާގެ ރިޕޯޓް މި ހާއްސަކޮށްލަނީ އަވަށްޓެރި ސްރީލަންކާގެ ޓެކްސްގެ ނިޒާމަށް. އަވަށްޓެރި ސްރީލަންކާއަކީ ގަދީމީ ޒަމާނުއްސުރެ ފެށިގެން އެކިއެކި ޓެކްސް ނަގަމުން އަންނަ ގައުމެއް. ތާރީޚީ ފަތްފުށްތަކުގަ ލިޔެފައިވާ ގޮތުން މީލާދީން 3 ބީސީން ފެށިގެން ދަނޑުވެރިކަމާ އަދި އެހެނިހެން އުފެއްދުންތެރިކަމުގެ މަސައްކަތްތަކުންނާ އަދި ފެންފަދަ މުހިއްމު ވަސީލަތްތައް ފޯރުކޮށްދިނުމަށް ޓެކްސް ނަގަމުން ގޮއްސަވޭ. އެހެންނަމަވެސް، ޒަމާނީ ޓެކްސް ނިޒާމެއް ފެށިގެން އައީ 1932ގަ އެ ގައުމަށް އިންކަމް ޓެކްސް ތައާރަފްވުމާ ގުޅިގެން ވަކި ޚާއްޞަ އޮފީހެއް އިންކަމް ޓެކްސް ޑިޕާޓްމަންޓްގެ ނަމުގަ އުފެދި ހިންގަން ފެށުމާ ގުޅިގެން. އެހެން ނަމަވެސް، މިއަދު ޓެކުހުގެ ކަންކަން ބަލަހައްޓާ ހިންގާ ފަރާތަކީ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގެ ނަމުގަ ހިންގާ އޮފީސް. ސްރީލަންކާ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގެ 2010 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ އެންމެ ބޮޑު އާމްދަނީއެއް ލިބިފަވަނީ ވެލިއު އެޑެޑް ޓެކްސް، ވެޓްއިން. އެއީ ޖުމްލަ އާމްދަނީގެ 51.97 އިންސައްތަ. މީ 1 އޮގަސްޓް 2002ގެ ކުރިން ނަގަމުން އައި ޖީއެސްޓީ އުވާލާ، އޭގެ ބަދަލުގަ ތައާރަފް ކުރެވުނު ޓެކުހެއް. މީ ހަތަރު ގިންތިއަކަށް ބަހާލެވިގެން ތަފާތު ހަތަރު ރޭޓެއްގަ އެ ގައުމަށް އެތެރެކުރެވޭ މުދަލާ، އެ ގައުމުގަ ބޭނުންކުރެވޭ މުދަލާ، ޚިދުމަތްތަކުގެ އަގުން ނެގެމުންދާ ޓެކުހެއް. މި ޓެކްސް ބަހާލެވިފައިވާ ގިންތިތަކަކީ ޒީރޯ ރޭޓް 0 އިންސައްތައިގަ، ބޭސިކް ރޭޓް 5 އިންސައްތައިގަ، ސްޓޭންޑަޑް ރޭޓް 15 އިންސައްތައިގަ، އަދި ލަގްޒަރީ ރޭޓް 20 އިންސައްތައިގަ. އެ ޤައުމުގެ ސަރުކާރަށް ދެވަނައަށް އެންމެ ބޮޑު އާމްދަނީއެއް ލިބިފަވަނީ އިންކަމް ޓެކްސްއިން. އެގޮތުން ޖުމްލަ ޓެކްސްގެ އާމްދަނީގެ 27.87 އިންސައްތަ ހިއްސާކުރަނީ މި ޓެކްސް. 1 އޭޕްރީލް 1932ގަ ތައާރަފް ކުރެވުނު މި ޓެކުހަކީ ލަންކާގެ ފަރުދުންނާ ލަންކާގަ ވަޒަންވެރިވެގެން ދިރިއުޅޭ ބޭރު ފަރާތްތަކަށް ލިބޭ އާމްދަނީއިން ނެގޭ ޓެކުހެއް. މީގެ ތެރޭގަ އާއްމު ފަރުދުންނާ ކުންފުނިތަކާ ޖަމާއަތްތައް ހިމެނޭ. މީގެ އިތުރުން ވެސް 14 ބާވަތެއްގެ ޓެކްސް ސްރީލަންކާގަ ނެގެމުންދޭ. 2010 ވަނަ އަހަރު ސްރީލަންކާގެ ސަރުކާރަށް 422,512 މިލިއަން ލަންކާ ރުޕީސް ޓެކްސްގެ ގޮތުގަ ލިބިފަވޭ. މިއީ އެ އަހަރު ލަންކާ ސަރުކާރަށް ލިބުނު ޖުމްލަ އާމްދަނީގެ 51.69 އިންސައްތަ. އަދި އެ އަހަރުގެ ޖީޑީޕީގެ 7.54 އިންސައްތަ ވެސްމެ. ސްރީލަންކާއިން ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެ ގައުމަކީ ހާލަތާ އެއްގޮތަށް ޓެކުހުގެ ކަންކަން ބަދަލުކުރަމުންދާ ގައުމެއްކަން. މީގެ އެއް މިސާލަކީ، 1997 ވަނަ އަހަރު ސެޕްޓެމްބަރ މަހު އެ ގައުމުގަ ވަކިވެގަތުމަށް މަސައްކަތްކުރަމުން އައި ތަމަޅައިންނާ ކުރަމުން އައި ހަނގުރާމަ ވަރުގަދަކުރުމަށްޓަކާ، ކުރަންޖެހޭ ޚަރަދުތައް ފޫބެއްދުމަށްޓަކާ ބައެއް މުދަލާ ޚިދުމަތުގެ އަގުން ނެގެމުން އައި ޓެކްސް އިތުރުކޮށްފަވޭ. މިގޮތުން މޮބައިލް ފޯނުންނާ އެއްގަމުގަ ދުއްވާ ބައެއް އުޅަނދުފަހަރުންނާ އަދި މިނޫންވެސް އެހެނިހެން އިމްޕޯޓް މުދަލުން ޑިއުޓީ އިތުރުކުރެވުނު. އަދި މިފަދަ އެހެން މިސާލުތަކަށް ބަލާއިރު، ފާއިތުވި ރަމަޟާން މަހާ ގުޅިގެން އެ ގައުމުގެ ރައީސްގެ ޚާއްޞަ ހުއްދައެއްގެ ދަށުން ލަންކާއިން އެތެރެކުރެވުނު ކަދުރުން އިމްޕޯޓް ޑިއުޓީ އުނިކުރެވުނު. އަދި މިއަހަރުގެ މޭ މަހުގަ ލަންކާގެ ޑެއިރީ އިންޑަސްޓްރީ ހިމާޔަތްކުރުމަށްޓަކާ އެހެން ގައުމުތަކުން އެތެރެކުރެވޭ ކިރުގެ ބާވަތްތަކުގެ ތެރެއިން ތުއްތު ކުދިންގެ ބޭނުމަށް އެތެރެކުރެވޭ ކިރު ފިޔަވާ އެހެނިހެން ބާވަތްތަކުން ނެގޭ ޓެކުހުގެ އަދަދު 15 އިންސައްތައަށް ބޮޑުކުރުން ފަދަ ކަންކަން ހިމެނޭ. ލަންކާގަ ނެގޭ ޓެކްސްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ޓެކުހަކީ އެ ގައުމުގަ ދެއްކޭ ބޭރުގެ ޑްރާމާތަކުން ނެގޭ ޓެކްސް. 2006 ވަނަ އަހަރުން ފެށިގެން މިއަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް ލަންކާ ސަރުކާރަށް މި ޓެކުހުގެ ގޮތުގަ 790 މިލިއަން ލަންކާ ރުޕީސް ލިބިފަވޭ. މި ފައިސާ ޚަރަދުކުރުމަށް ލަންކާ ސަރުކާރުން ނިންމާފަވަނީ އެ ގައުމުގަ ބިނާކުރަމުންދާ ޓެލެސިނަމާ ވިލެޖެއް ހެދުމަށް. ސްރީލަންކާއަކީ 30އަކަށް އަހަރުގެ ދިގު ދާޚިލީ ހަނގުރާމައެއްގެ ތެރޭގަ އުޅެފަވާ ބަޔަކަށްވާއިރު، މި ހަނގުރާމަ ހިނގަމުން އައި އުތުރުގެ ސަރަހައްދުތައް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެ ވީރާނާވެފަ. އެގޮތުން އެ ސަރަހައްދުގައިވާ ގެދޮރާ، ހޮސްޕިޓަލްތަކާ، ސްކޫލްތަކާ އަދި އަސާސީ ޚިދުމަތްތަކާ އެހެނިހެން ސަރުކާރުގެ ޚިދުމަތްތައް ފޯރުކޮށްދޭ ތަންތަން ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެ އަލުން އިމާރާތްކުރަން ޖެހިފަ. މިގޮތުން ސިއްހީ ފަރުވާޔާ، އިޖްތިމާޢީ ޚިދުމަތްތަކާ، ދަތުރުފަތުރާ އެހެނިހެން ވަސީލަތްތައް ތަރައްޤީކުރުމުގެ މަސައްކަތްތަކެއް ވަނީ ފެށިފަ. މީގެ އިތުރުން ވެސް ހަނގުރާމަޔާ ގުޅިގެން ތަޙައްމަލް ކުރަން ޖެހުނު އިޤްތިޞާދީ ދަތިކަމުގެ ސަބަބުން ނުފެށިފަވާ ތަރައްޤީގެ މަޝްރޫޢުތައް ފެށި މިހާރު ދަނީ ހަލުވިކަމާއެކު ހިނގަމުން. މިގޮތުން ހަންބަންތޮޓާ ސަރަހައްދުގަ އަލަށް ތަރައްޤީ ކުރަމުންދާ އިންޓަނޭޝަނަލް އެއާޕޯޓާ، އެ ޤައުމުގަ އަލަށް ހަދަމުންދާ ހައިވޭ ނިޒާމަކީ ވެސް ތަރައްޤީގެ ބޮޑު މަޝްރޫޢުތަކެއް. ޓެކްސްއިން ސަރުކާރަށް ލިބޭ އާމްދަނީއަކީ މިފަދަ ތަރައްޤީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ލިބޭ ވަރަށް މުހިއްމު ވަސީލަތެއް. އަދި މިފަދަ މަޝްރޫޢުތަކުގެ ސަބަބުން ލަންކާގެ ރައްޔިތުންނަށް މުސްތަޤްބަލްގަ ގިނަގުނަ ފައިދާތަކެއް ކުރާނެކަން ޔަގީން. 2013 ޖެނުއަރީން ފެށިގެން ޓޫރިޒަމް ދާއިރާގެ ޖީއެސްޓީ ނެގޭ ރޭޓަކީ 8 އިންސައްތަ. އެނޫން ދާއިރާތަކުން ޖީއެސްޓީ ނެގޭ ރޭޓަކީ 6 އިންސައްތަ. ޑޮކިއުމެންޓްތައް ނިމުނީތަ؟ އާދެ، ވައުޗާތަކާ ޓެކްސް އިންވޮއިސްތަކާ ފައިސާގެ ރަސީދު އަދި ބޭންކް ސްޓޭޓްމަންޓްތައް ވެސް އަދި ހިސާބުތަކަށްވާ މައުލޫމާތުގެ ސައްހަކަން ޔަގީންކުރަން ބޭނުންވާނެ އެހެނިހެން ލިޔެކިޔުންތައް ވެސް. ލިޔެކިޔުންތައް ބަލަހައްޓަން ޖެހެނީ އިނގިރޭސި ނުވަތަ ދިވެހި ބަހުން، ރުފިޔާ ނުވަތަ އެމެރިކާ ޑޮލަރުން. އަދި ވަކިން 5 އަހަރު ވަންދެން ބަލަހައްޓަން ޖެހޭ މި ލިޔެކިޔުންތައް އިލެކްޓްރޯނިކް ނުވަތަ ޕޭޕަ ފޯމެޓްގައި ވެސް ބެލެހެއްޓިދާނެ. ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް ވިޔަފާރީގެ ހިސާބުތަކާ ލިޔެކިޔުންތައް ބަލަހައްޓަން ވާނެ. މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހިފަ. މި ހަފްތާގެ ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ނޫފުލޭ މުދާ ކުއްޔަށް ދިނުމުގެ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. މިކަމާ ގުޅޭ ގޮތުން އަދި ޓެކްސާ ގުޅުން ހުރި އެއްވެސް މައުލޫމާތެއް ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، މީރާގެ ހޮޓްލައިން 1415އަށް ގުޅުއްވުމުން އެ މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. އަދި ހަމައެއާއެކު މީރާގެ ސަޕޯޓް އީމެއިލް 1415@mira.gov.mb އަށް ލިޔުއްވުމުން ވެސް މައުލޫމާތު ލިބިގެންދާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީރާގެ ވެބްސައިޓް www.mira.gov.mb އަދި ފޭސްބުކް ޕޭޖް އަދި ޓްވިޓަރ އިން ވެސް ޓެކްސާ ގުޅުން ހުރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެންދާނެ. މިއަންނަ ހަފްތާގަސް ތިބޭފުޅުންނާ ޓެކްސާ ގުޅުން ހުރި އިތުރު މައުލޫމާތުތަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.